다 합쳐서 저희를 통해서 정명석을 고소 고발한 피해자는 21명입니다. 그런데 또 다른 한 명이 이제 독자적으로 작년인가요? 그때쯤에 한번 또다시 새로운 고소장이 접수됐다라는 소식을 들었습니다. 그래서 22명이 지금 피해자가 고소를 한 상황인데, 아까 말씀드렸다시피 미성년자 피해자 한 명은 부모를 협박해서 취하게 만들었고, 또 한 명은 지금 이제 결혼해서 출산을 했던 거 아니면 출산이 임박한 걸로 알고 있습니다. 그래서 이 사람도 아마 조만간 포기하게 될 걸로 저는 예상을 하고 있습니다. 질문에 답이 됐나요? 또? 근데 이게 재판을 받고 있는 피해자들이 포함된 건가요? 아니면 수사를 받고 있는? 제가 말씀드린 거는 지금 송치되지 않은 사건입니다. 경찰 수사 받고 있는? 예. 그리고 또 하나가 지금 송치된 사건에도 피해자가 이제 미성년자 시절에 피해를 입은 사람인데, 이 사람은 어머니가, 부모가 다 제임스 신도였어요. 소위 말하는 2세죠. 그 어머니가, 참 개인적인 말씀입니다만은 어느 아마 MBC PD수첩에서 나왔을 겁니다. 정명석이가 한 자리에서 딸과 어머니를 동시에 추행을 했죠. 성폭행을 했는데 그 어머니는 아직도 광신도입니다. 그래서 고소를 한 딸을 괴롭혀요. 과연 그 피해자에 대해서 어디 정도까지 보호를 해야 될지, 왜냐하면 그 피해자는 지금 현재 수사기관에 연락을 안 받고 있습니다. 이미 기소가 됐는데 그 사건이. 그래서 그 부분도 이제 저희는 모녀 간의 다툼으로 해서 그 피해자가 너무 힘들어하고, 그래서 소송을 계속할 의지가 있는지 없는지 저도 이제 제 연락도 이제 받지를 않습니다. 굉장히 어려운 일이 많다, 그 말씀을 드리고 싶네요.